އެއްވެސް ގޮތަކަށް ރޯދަ ނުހިފޭ ފަދަ ބަލި މީހަކު އޭނާ ރަމަޟާން މަހުގެ ރޯދަތައް އަދާކުރުމަށްޓަކާ ކިހިނެއްތޯ ހަދާނީ؟ ރޯދަޔަށް ހުރެ އިންޖެކްޝަން ޖެހުމުން ރޯދަ ގެއްލޭނެތޯ؟ ރޯދަވެރިޔާ ދުވާލުގެ ގަޑީގަ ނިދިފަ އޮއްވާ އިޙްތިލާމް ވެއްޖެ ކަމުގަ ވާނަމަ އޭނަގެ ރޯދަ ޞައްޙަވާނެތޯ؟ ބަންގި ގޮވުމުގެ ކުރިން އިމްސާކު ގަޑިއަކީ އެއީ އޮންނަ އެއްޗެއްތޯ؟ ރޯދަޔަށް ހުރެ ލޭ ނަގާފިނަމަ ނުވަތަ ލޭ އަޅާފިނަމަ ރޯދަ ގެއްލޭނެތޯ؟ ރޯދަ ދޫކޮށްލުމަށް ނިޔަތްގަނެފިނަމަ އެއްވެސް އެއްޗެއް ނުކާފިނަމަވެސް ރޯދަ ގެއްލޭނެތޯ؟ ނަހާރު ކާން އިންދާ ބަންގި ގޮވާފި ކަމުގަ ވާނަމަ ކިހިނެއްތޯ ހަދާނީ؟ ރޯދަޔަށް ހުރެ މޫދަށް އެރެފި ކަމުގަ ވާނަމަ ރޯދަ މަކްރޫހަވާނެތަ ނުވަތަ ރޯދަ ގެއްލޭނެތޯ؟ ރޯދަޔަށް ހުރެ ހަނދާނެތި އެއްވެސް އެއްޗެއް ކާފިނަމަ ނުވަތަ ބޮއެފިނަމަ ރޯދަ ގެއްލޭނެތޯ؟ ރޯދަޔަށް ހުރެ ލަވަޔާ މިއުޒިކް އަޑުއެހުމުން ރޯދަޔަށް އަސަރު ކުރާނެތޯ؟ ނޭވާ ހިއްލާ މީހަކު ރޯދަޔަށް ހުރެ އިންހޭލާ ބޭނުން ކުރުމުން އޭނަގެ ރޯދަ ގެއްލޭނެތޯ؟ ބަލި މީހަކު އާދެ އޭނަ ރޯދަމަހުގެ ރޯދަތައް ނުހިފި ދުނިޔެ ދޫކޮށް ދިޔައީ. އެހެންވީރު އޭނަގެ ރޯދަތަކަށް ކިހިނެއްތޯ ހަދާނީ؟ ރޯދަޔަށް ހުރެ ކާއެއްޗެއްގެ ރަހަ ދުލުން ބަލާލާފި ކަމުގަ ވާނަމަ ރޯދަ ގެއްލޭނެތޯ؟ ކުޑަ ދަރިފުޅަށް ގާތުންދޭ އަންހެނާ އޭނާ ރޯދަ ހިފާނީ ކިހިނެއްތޯ؟ ސެންޓު އަތަރު ބޭނުންކޮށްފި ކަމުގަ ވާނަމަ އަޅުގަނޑު ރޯދަ މަކްރޫހަވާނެތޯ؟ ނުވަތަ ރޯދަ ގެއްލޭނެތޯ؟